హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ ఫీల్ గుడ్ మీనా కుమారి. ఈరోజు మీకోసం మరొక మంచి ఇన్ఫర్మేటివ్ వీడియోని తీసుకొచ్చాను. చాలా మంది లేడీస్ ప్రాబ్లం ఏంటో తెలుసా? మా పనమ్మాయి సరిగ్గా గిన్నెలు కడగట్లేదు, మా వాషింగ్ మెషిన్లో బట్టలు వేసినా సరే మురికిపోవట్లేదు. ఇదే ప్రధాన సమస్య అండి. గిన్నెల సమస్య కాసేపు పక్కన పెడదాం. వాషింగ్ మెషిన్ విషయానికి వస్తే ముందుగా బట్టలైతే మనం కొన్ని బట్టలకైతే నో ప్రాబ్లం అండి, బాగానే ఉంటుంది. కానీ లైట్ కలర్స్ బట్టలు, అలాగే వైట్ కలర్లో ఉండేవి, పిల్లల యూనిఫామ్ అండ్ మగవారి షర్ట్లు ఉంటాయి కదా కాలర్ దగ్గర, ఇటువంటి మాత్రం కొంచెం మురికి వదలడానికి మారం చేస్తూ ఉంటాయి అన్నమాట. చూస్తారు కదా, ఇక్కడ నేను వైట్ చూపిస్తున్నాను. ముఖ్యంగా పిల్లలు కాళ్ళ దగ్గర ఎక్కువ మురికి చేసుకుంటూ ఉంటారండి. సో అటువంటివి ఏంటంటే కొంతమంది ముందుగా నానపెట్టి బ్రష్ కొట్టి మరి మిషన్లో వేస్తూ ఉంటారు. మనం వాషింగ్ మెషిన్ కొనేదే టైం సేవ్ చేసుకోవడానికి, అలాగే ఎనర్జీ సేవ్ చేసుకోవడానికి. అటువంటిది మళ్ళీ బ్రష్ కొట్టడం అంటే ఇంకా అనవసరం కదండి. సో అందుకని చెప్పేసి నేను చూపించిన ఈ ప్రోడక్ట్ని మీరు యూజ్ చేసినట్లయితే చక్కగా వాషింగ్ మెషిన్లో బట్టలు కూడా మనం చేత్తో ఉతికితే ఎలా ఉంటాయో అలా తలతలా మెరుస్తూ వస్తాయండి. షర్ట్స్కి ఎక్కువగా కాలర్ దగ్గర మురికి ఉంటుందండి. సో అందుకని మీకు ముందుగా చూపిస్తున్నాను. ఈ కాలర్ దగ్గర మురికి అంతా కూడా నీట్గా క్లీన్ అయ్యి వస్తుంది. సో మీకు బిఫోర్ ఎందుకు చూపిస్తున్నానంటే వాషింగ్ తర్వాత కూడా చూపిస్తున్నాను, అప్పుడు మీకు తేడా తెలుస్తుంది. అండ్ బెడ్షీట్, పిల్లో కవర్స్ అండ్ వైట్ షర్ట్లు ఏవైనా సరే మురికిపోయి చక్కగా తెల్లగా వస్తాయి. వాషింగ్ మెషిన్లో బట్టలు నింపేటప్పుడు అన్నీ ఒకేసారి కాకుండా ఇలా ఒక్కొక్కటిగా వేయాలండి, లేదు అంటే అన్నీ కూడా చుట్టుకుపోతాయి అన్నమాట. అండ్ పైన కొంచెం గ్యాప్ ఉండాలండి, మొత్తం నిండుగా ఉండే విధంగా కుక్ చేయకుండా చక్కగా పైన ఒక 5 సెంటీమీటర్ల వరకు గ్యాప్ ఉండేలా చూసుకోవాలి. ఇప్పుడు మీరు చూస్తున్నారు లాండ్రీ బాల్స్ అండి. వీటిని నేను అమెజాన్లో పర్చేస్ చేశాను. ఇవి చాలా స్మూత్గా ఉన్నాయండి, చూడడానికి గరుకుగా అనిపించినప్పటికీ చాలా స్మూత్గా ఉన్నాయి. సిలికాన్ బాల్స్ అండ్ వీటిలో 2 టైప్స్ ఉంటాయి అన్నమాట. వాటికంటే ఇవి చాలా బాగా వర్క్ చేస్తున్నాయి. చూసారు కదా, బట్టలు ఉతికేటప్పుడు మన చేతులు ఏ పని చేస్తాయో అదే పనిని వాషింగ్ మెషిన్లో ఈ బాల్స్ చేస్తాయండి. సో మన పని సగం తగ్గిపోయినట్లే. ఈ బాల్స్ని నేను చాలా రోజులుగా యూస్ చేస్తున్నానండి. మీకోసం అని చెప్పేసి రివ్యూ చెప్పడానికి అని చెప్పేసి మరొక సెట్ తెప్పించాను అనమాట. అలాగే ఇవి న్యూగా ఉన్నాయి అండ్ సిలికాన్ బాల్స్ కదా, కొంచెం స్మూత్గా ఉంటాయని చెప్పేసి ఇవి తెప్పించాను. అక్కడక్కడ బాల్స్ పెట్టి మనం రెగ్యులర్గా ఎలా అయితే సర్ఫ్ అలాగే ఈ విధంగా లిక్విడ్ వేస్తామో అదే విధంగా వేసి డోర్ క్లోజ్ చేసి మనం వాషింగ్ మెషిన్ ఆన్ చేయాలి. అండ్ మన వాషింగ్ మెషిన్లో ఇంకోటి ఏంటంటే పౌడర్ కంటే ఈ విధంగా లిక్విడ్ యూస్ చేయడం చాలా మంచిదండి. మనకి మిషన్ ఎక్కువ రోజులు మన్నిక రావాలంటే లిక్విడ్ యూస్ చేస్తే మంచిది. ఇప్పుడు చూడండి ఎలా వర్క్ చేస్తున్నాయో ఈ బాల్స్. ఈ బాల్స్ అనేవి బట్టల పైన అటు ఇటు తిరుగుతూ వాటిపైన ప్రెస్ అవుతాయి అనమాట. ఆటోమేటిక్గా వాటి మురికి అనేది పోతుంది. ఈ బాల్స్ యూస్ చేయడం వల్ల క్లోత్స్ ఏమైనా చిరిగిపోతాయేమో అని ఎవరికైనా డౌట్ రావచ్చు, కానీ అలాగేం చిరిగిపోవండి, ఎందుకంటే ఇవి సిలికాన్ బాల్స్ కాబట్టి. ఇలా బట్టలు మొత్తం వాష్ అయిన తర్వాత ఎలా ఉన్నాయో ఒకసారి చూద్దాం రండి. బట్టలు ఎంత తెల్లగా వచ్చాయో చూడండి, మీకు క్లియర్గా కనిపిస్తుంది వీడియోలో. మీకు ఎందుకంటే ముందు కూడా చూపించాను కదా మాసిన బట్టలు ఎలా ఉన్నాయో. చూడండి, ఈ ప్యాంట్కి ఒక రకమైన మురికి ఉండేది కదా, చక్కగా అదంతా ఎంత నీట్గా వచ్చిందో మీకు క్లియర్గా కనిపిస్తుంది కదా. ఈ లాండ్రీ బాల్స్ అనేవి చక్కగా బట్టలకున్న మురికంతా పోగొట్టి చాలా బాగా వర్క్ చేస్తున్నాయండి. సో ఇవి మనకు తక్కువ కాస్ట్కే వస్తున్నాయి కాబట్టి తప్పనిసరిగా తీసేసుకోండి, మీకు కూడా యూజ్ అవుతుంది బాగా. అలాగే ఈ బాల్స్ వేసి ఉతికిన బట్టలకు నార్మల్గా ఉతికిన బట్టలకి అయితే చాలా తేడా అయితే మాత్రం ఉంది. ఇది ఫ్రెండ్స్ ఇవాల్టి వీడియో. ఈ వీడియో చూసిన వెంటనే మీరు తప్పనిసరిగా లైక్ చేయండి. ఇలా లైక్ చేయడం వల్ల ఈ వీడియో ఎక్కువ మందికి రీచ్ అవుతుంది, వాళ్ళకి కూడా యూజ్ అవుతుంది. మీరు కనుక మన ఛానల్ ఇదే ఫస్ట్ టైం చూసినట్లయితే మరి ఇంట్రెస్టింగ్ వీడియోస్ కోసం తప్పనిసరిగా సబ్స్క్రైబ్ చేయండి, పక్కన బెల్ ఐకాన్ని క్లిక్ చేయండి.